비슬산 유가산 종무실 가 나옵니다 물같이 바람같이 산란해 자 이제 노래한 곡에 라면 넣으십니다 우리 옛말에 말만 잘하면 절집에서 뭐 새우젓 먹네 근데 우리는 새우젓 못 먹어 봤는데 오늘 예전에 지금 주의심도 안 계시고 공사 중이람 바꾸고 공양주도 안 계시고 한데 야 2시 넘었는데 노래 한 곡에 라면 나왔습니다 그 다음에 이제 신청곡 사랑의 콜센터 사랑의 인드라 센터 뭐라도 한번 해보이소 엄마의 노래 이거는 찬물가는 아닌데 살다보면 너 먹고 봤세? 비하고 나오는거 봤세? 그 유명한 프로는 못보셨구나 음치 알아맞히는 프로가 있어요 음치인줄 알고 그 살다보면 안 어울리긴 한데 여기 컨셉상 해도 되겠죠? 네 좋아요 여러분 이 노래는 서편제 영화에 판소리 잘하는 명창 만들라고 아버지가 딸한테 영화를 뮤지컬로 만들었는데 눈물은 딸이 이 노래를 불러요 살다보면 이란 이 노래는 참 누구에게나 그리운 엄마의 모습을 떠올리게 하고 그리고 이렇게 억척같이 살아오니까 이만큼 왔더라 라는 나를 위로하는 노래인 것 같아요 박수를 한번 주시면 불러볼게요 고맙습니다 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 그 말 무슨 뜻인지 몰라도 기분이 좋아지는 주문 같아 너도 해봐 눈을 감고 중얼거려 그저 살다 보면 사라진다 그저 살다 보면 사라진다 눈을 감고 바람을 느껴봐 엄마가 쓰다듬던 손길이야 멀리 보고 소리를 질러봐 아픈 내 맘 멀리 날아가네 소리는 함께 놀던 놀이 돌아가신 엄마 소리는 너도 해봐 눈을 감고 소리질러 그저 살다 보면 사라진다 그저 살다 보면 사라진다 눈을 감고 바람을 느껴봐 엄마가 쓰다듬던 손길이야 멀리 보고 소리를 질러봐 아픈 내 맘 멀리 날아가네 아픈 내 맘 멀리 날아가네 이게 제가 눈물나네요 배고픈데 노래 시켜서 눈물나요 오늘 빗술샌 육아서 힐링여행 잘했습니다 좋았습니다 선생님 노래 노래 또 노래? 봄노래요 봄이니까 오늘은 아까 진달래꽃 맞아요 봄이니까 봄이 오면 사내들의 진달래 피네 진달래 트는 곳에 내 마음도 기억 이때 또 뒤에 그만 깔아라 다 외웠어 다 외웠어 뒤에만 깔아라 10km 반췌 다음 영상에서 만나요. 다음 영상에서 만나요.